আসসালামু আলাইকুম। আশা করি আপনারা সব ভালা আছইন। তো আমি আল্লাহর রহমতে আপনারার দোয়ায় ভালা আছি, আলহামদুলিল্লাহ। তো আজকে আমি আমার আর একটা নতুন গার্ডেনিংর ভিডিও নিয়া আপনারার সামনে হাজির অই গেলাম। আশা করি আর সব সময়র মতো ভালা লাগবো। ভালা লাগলে একটা লাইক দিয়া দেখা শুরু করবা, আর ভালা না লাগলেও ভিডিও দেখতে থাকবা, দেখতে দেখতে একদিন ভালা লাগি যিবো ইনশাল্লাহ। নতুন ভাই বোন যারা আজকে আমার ভিডিওটা ফার্স্ট দেখবা, চ্যানেলটারে সাবস্ক্রাইব করিয়া সাথে থাকবা। অলরেডি যারা সাবস্ক্রাইব করিলিছইন, আপনারারে অসংখ্য ধন্যবাদ দিয়ার। ভিডিওটা যদি ভালা লাগে, তে শেয়ার দিয়া দিবা, লাইক কমেন্ট করতে ভুলবা না। তো দেখলা ইখানো কতগুলা চিকেন। এই ভিডিওটা বাংলাদেশ থাকি আইছে। প্রায় 2 মাস আগে আমি আর একটা ভিডিও শেয়ার দিছলাম। অউ ছোট ছোট বাচ্চা, একদিনর বাচ্চা আছলা আর কি। তো 2 মাসে অতটুকু বড় অইছইন। বাংলাদেশ থাকি আমারে দেখবার লাগি দেইন, আর আমি ভাবি যে যদি স্মৃতি হিসাবে রাখি দেই, তে তাইন কুনুদিন দেখবা। আর আইলাম তো আমার গার্ডেনো, দেখরা। আজকে আমি আমার গার্ডেন থাকি ই বছরর ফার্স্ট আমি সিম হারভেস্ট করমু। ই বছর আর সিম হারভেস্ট করা অইছে না, আমার একটু লেট অই গেছে গিয়া। আমি লাগাইছিও একটু লেটে আর কি। প্রত্যেক বছর আর্লি লাগাই, আর্লি সিম হারভেস্ট করি। তো দেখরা কতগুলা মরা মরা গাছে সিম ধরছে। তো সিম ধরছে মাশাআল্লাহ, কম নায়। আল্লায় মরা গাছো বরকত দিছইন। ও দেখরানি, আরও আছে। আর আমার ই সিমগুলার জাতও খুব ভালা। একবারে নিচে থাকি ধরা আরম্ভ করে, আর উপরেদি যত উপরেদি দিবা আর কি, অতউ ধরে। টাবে টাবে ধরে, খুব বেশিউ ধরে আর কি, মাশাআল্লাহ। কুনু কুনুটা আছে ছড়া দিয়া ধরে, আবার কুনু কুনুটা একবারে তার গাছ থাকিউ ফুল ফুটে আর কি, ফুল ফুটিয়া ধরে। তো আজকে কতগুলা সিম অয়, ক কেজি সিম অয় শেয়ার করমু। তো আমি হারভেস্ট করিলিমু। আর দেখতে তো নিজর গার্ডেনর জিনিস বেশ অইলেও তো ভালা লাগে, একটু কম অইলেও ভালা লাগে, সব রকমউ ভালা লাগে নিজর খেতর জিনিস। আর তো খাইতে তো আর কত টেস্টি অয় অর্গানিক জিনিস। সবরউ গার্ডেন আছে, সবেউ খেত কররা। অনেকর তো অনেক কিছু অইছে মাশাআল্লাহ। তো দেখরা ইখানো আমারও কম নায়, আছে অনেক সিম আছে। ও দেখরানি, উপরেদি যত উপরেদি দিবা, অত উপরেদি ধরবো। তো ভিডিওটা দে ফুল ওয়াচ করার চেষ্টা করবা সবেউ, ছোট একটা ভিডিও। আর ভালা লাগলে, আগেও কইছি, ভালা লাগলে শেয়ার দিবা, শেয়ার দিতে ভুলবা না, লাইক দিয়া যাইবা। যতটা কমেন্ট আয়, সুন্দর সুন্দর কমেন্ট আয়, অতটা লাইক দেইন না, লাইক দিতে ভুলি যাইন। তো আজকে একটু কষ্ট করিয়া ভিডিওটা দেখার আগে লাইক দিলাইবা। ও দেখরানি, তো আমি এখন হারভেস্ট করমু। ও দেখরানি, খুবই সুন্দর লাগের মাশাআল্লাহ। যতটা কি খাইবার জুকা অই গেছে গিয়া, অতটা হারভেস্ট করিলিমু। আর কিছুটা অউ জাগা থাকি আমি কিছুটা বীজ রাখি দিমু নেক্সট ইয়ারর লাগি। লাস্ট ইয়ার তো অনেক সিম ধরছে, যদি কেউ চাইন তে এক বছর পিছে গিয়া আমার লাস্ট ইয়ারর ভিডিও দেখতা পারবা। অনেক অনেক সিম ধরছিল মাশাআল্লাহ। ও দেখরানি, এগুলা বীজর লাগি রাখি দিছি। তো লাস্ট ইয়ার আমি আমার সবরেউ বাটিয়া দিছি আর কি, ফ্যামিলি, আমরার ফ্যামিলিও বড় ফ্যামিলি তো দিছি, আমার নেইবার অকলরেও দিছি। ই বছর আর আমারও বেশি নাই, কেউররে শেয়ার করতাম পারমুনি খাইতে, বুঝিয়ার না। তো আমার সিম হারভেস্ট করা অই গেছে, দেখছইন। আর তো বাকি অগুলা রইছে, আরও একদিন হারভেস্ট করমু। তো আইলাম ইখানো, ঘরো আইলাম, বেতর একটা ডালা নিলাম। আর অউ দেখরা, প্রায় 2 কেজির মতো সিম অই গেছে মাশাআল্লাহ। ও দেখরানি, প্রায় 2 কেজি অইবো। আমি অবশ্য ওয়েট করছি না, তারপরেও আমার কাছে লাগের কিনিয়া আনলে তো 1 কেজি কতটা অয়। আর ইখানো দেখরা আমি কাটিয়া কুটিয়া রেডি করিলিছি। ধইয়া, খুব ভালা করি ধইয়া, পরিষ্কার করিয়া, পানি ঝরাইয়া আমি ফ্রোজেন করিয়া রাখি দিমু। আমি অউরকম কাঁচা রাখমু, কুনু স্টিম করতাম নায়। মাঝে মাঝে তো দেখছি কেউ কেউ স্টিম করিয়া রাখইন, ইউটিউবো দেখছি বা জানিও কেউ কেউ স্টিম করিয়া রাখি দেইন। তে আমি অউরকমউ রাখি। আমার যদি 6 মাস পরেও রান্না করি, তাও আমার ফ্রেশ, খাইতেও টেস্ট থাকে, কুনু টেস্ট কমে না। তো যার যেরকম ইচ্ছা আর কি রাখবা। আর আজকে আর অউ পর্যন্ত, নেক্সট আরো কুনু ভিডিওত দেখা অইবো, কথা অইবো। আল্লাহ হাফিজ।